國際消息，咱來看南亞目前當是雨季的時期，尼泊爾連續幾仔工落大水雨，當地毋但做大水，嘛發生水崩山，目前已經奪走170條的人命，其中至少有35個人是駛車經過加德滿都南部高速公路的時陣，因為水崩山土石規个拚落來，去予活埋。自一个厝頂跳到另外一个厝頂，為著欲活命，民眾就愛共家己厝內厝頂挖一空，向懸的所在爬起來。尼泊爾這馬正拄好是黃霜仔雨季節，大水閣加土石流變做致命的災害。專家講，氣候變遷予天然災害捷發生，強度也變做閣較嚴重。包括首都加德滿都在內幾條主要的高速公路攏塌掉的，也予全國其他地區的交通攏拍結。有車經過時陣，予土石流規个攏刣掉的。雖然報這座跤球訓練中心有幾多位跤球員死亡，有人予溪水沖走去。較多記佇咧現場烏白找罹難者的屍體，另外也救出超過3000人。 यी सबै तिनवटै सुरक्षा संयन्त्र मिलेर एउटा समन्वयात्मक ढङ्गले हामीले काम गरिरहेका छौँ। हिजो मात्रै हामीले 14वटा डेड बडीहरू एक्सकेभेट गऱ्यौँ, निकाल्यौँ। आज अहिले 13वटा बडीहरू निस्किसकेको अवस्था छ।水文佮氣象部講，這波黃霜仔雨威力誠大，禮拜早起測著過去24點鐘久內有14個地區監測站的雨量創紀錄。加德滿都機場也顯示，彼當陣的雨量240毫米，是2002年以來新懸。流經過加德滿都的巴格馬蒂河，抑閣有誠濟條支流，溪水是掣流甲規攏滿做爆發，附近的民宅佮車攏予水淹。有報講雨會一直落到初一，毋過29已經有小可較緩和。加德滿都國內航班佇咧停36點鐘久了，佇早起已經恢復運作。 इस पंचायत में सैकड़ों घर में पानी घुस घुस चुका है। लोग को खाने पर भी दिक्कत हो चुका है। मवेशी को लोग कई जगहों पर है कि रोड पे बांध के रखे हुए हैं। 根據氣象預測，紲落來幾工可能會有誠大的雷公雨。公視新聞吳文玲編譯。